అందరికీ నమస్కారం. ఇందాక ఇక్కడ కూర్చుంటున్నప్పుడు ఐ వాస్ థింకింగ్ వై దే కాలింగ్ సంబడి లైక్ మీ హూ డజంట్ స్పీక్ ఫర్ దీస్ ఫంక్షన్స్, బట్ శ్రీధర్ is a good friend and we've been together for quite a while and I wish him all the best. But I'm here because of Sirish grandfather నుంచి నాకు తెలుసు. I can see a lot of Allu Ramalanga garu when I see Sirish. So he's a very, very nice man. I really remember him dearly. And Sirish's father is my friend. And I wish Sirish does very well and makes his family very proud. All the best, Sirish. You'll do extremely well. To the entire crew, wish you all the best. And I wish this film does very well. Thank you. Thank you, sir. Thank you so much for your best wishes. And చాలా అరుదుగా చూస్తుంటాం సురేష్ బాబు గారు మాట్లాడడం. అండ్ అఫ్ కోర్స్ ఇవాళ మీకు తన బెస్ట్ విషెస్ని కూడా అందజేశారు శిరీష్. సో ఎస్, ఇప్పుడు మూవింగ్ ఆన్, ఎవరిని పిలిచేద్దాం హేమంత్? ఈ ఏబిసిడి సినిమాకి అన్నిటికంటే ద మోస్ట్ ఇంపార్టెంట్ పర్సన్, ఇన్ఫాక్ట్ ఏ సినిమాకైనా మోస్ట్ ఇంపార్టెంట్ పర్సన్, ద డైరెక్టర్. ఎస్, అఫ్ కోర్స్ ద కెప్టెన్ ఆఫ్ ది షిప్ సంజీవ్ రెడ్డి గారిని సాదరంగా వేదిక మీదకి ఆహ్వానిస్తున్నామండి. అండ్ సో చాలా హంబుల్ గా అప్పటి నుంచి నెమ్మదిగా వెనక్కి వెళ్ళిపోయి కూర్చున్నారు. సో ఇట్స్ యువర్ టర్న్ నౌ సంజీవ్ రెడ్డి గారు. ఈ మూవీతో మీకున్నటువంటి ఎక్స్పీరియన్సెస్ ని, మెమరీస్ ని మాతో షేర్ చేసుకోవాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. మీ బిగ్ డే, సో మీ బిగ్ స్పీచ్ కోసం కూడా మేము వెయిటింగ్. సంజీవ్ గారు వచ్చేయండి, ఆల్ యువర్స్ మొత్తం. జై బన్నీ. గుడ్ ఈవినింగ్ మెగా ఫ్యాన్స్, గుడ్ ఈవినింగ్ న్యాచురల్ స్టార్ నాని ఫ్యాన్స్ అండ్ శిరీష్ గారు ఫ్యాన్స్, అందరికీ గుడ్ ఈవినింగ్ అండి. కొంచెం టైం తీసుకుంటాను, థ్యాంక్ యూ, కొంచెం పేషెన్స్. నాకు స్టేజ్ అంటేనే మ్యాథ్స్ ఎగ్జామ్ లాగా ఉంటుంది, ఏమి కనిపించట్లేదు, ముందంతా బ్లర్గా ఉంది. బట్ ఐ ట్రై టు స్పీక్ టుడే. ఈ ప్రోగ్రామ్ని టీవీలో చూస్తున్న వాళ్ళకి, మిగతా మాధ్యమాల్లో చూస్తున్న వాళ్ళకి, ఇక్కడికి వచ్చిన అందరికీ స్పెషల్ థ్యాంక్స్ అండి. చాలా థ్యాంక్స్ మా ఈ ప్రీ రిలీజ్ పండుగ చూస్తున్నందుకు, థ్యాంక్ యూ సో మచ్. అలాగే ఈ సినిమా స్టార్ట్ అయినప్పటి నుంచి ఇప్పటి వరకు మీడియా సపోర్ట్ చేస్తూ ఈ సినిమాకు ఒక పాజిటివ్ బస్ క్రియేట్ చేసింది. మీడియా మిత్రులందరికీ, మీడియా పెద్దలకి, అందరికీ చాలా థ్యాంక్స్ అండి, థ్యాంక్ యూ సో మచ్. అలాగే ఈ ప్రోగ్రామ్ని ఇంత గ్రాండ్గా, అంటే నాకు ఫస్ట్ టైం ఇంత పెద్ద ఫంక్షన్కి రావటం, ఏ ఫంక్షన్కి వెళ్ళలేదు నేను, బట్ దిస్ ఇస్ సో గ్రాండ్. షిరాజ్ మీడియా వాళ్ళకి, అలాగే బిగ్ సి, కేఎల్ఎం ఫ్యాషన్ మాల్, మిగతా అందరికి కూడా చాలా థ్యాంక్స్ అండి, ఇంత గ్రాండ్గా ప్రోగ్రామ్ సెలబ్రేట్ చేస్తున్నందుకు, థ్యాంక్ యూ. సో అండ్ ఇక్కడికి వచ్చిన డైరెక్టర్స్కి, ఇక్కడికి వచ్చిన సినీ పెద్దలకి, సురేష్ బాబు గారికి, దాము గారికి, మిగతా అందరికీ కూడా చాలా థ్యాంక్స్ అండి వచ్చినందుకు. ఓకే, నాని గారి గురించి ఐ జస్ట్ వాంట్ టు స్పీక్ ఫ్యూ వర్డ్స్. రీసెంట్గా జెర్సీ చూశాను సార్, 2 times చూశాను, ప్రొడక్షన్ తెలియకుండా వర్క్ ఉంది, బట్ అయినా చూశాను. సినిమా చూస్తున్నప్పుడు నిజంగా అందరితో పాటు ఆ ట్రైన్ సీన్ వచ్చినప్పుడు మాత్రం నిజంగా లోపల నుంచి అరుపు, ఐ కెన్ రిలేట్ టు దట్. ద రీజన్ ఈజ్, నాకు శిరీష్ గారు ఈ సినిమా ఆఫర్ చేసినప్పుడు, ప్రొడ్యూసర్స్ నాకు ఆఫర్ చేసినప్పుడు నేను అలాగే అరిచాను, బట్ నాట్ ద వే యూ డెడ్. దట్ వాజ్ ఆసమ్, థ్యాంక్ యూ సార్. అండ్ సినిమా ఇంకా థియేటర్స్లో ఉంది, బట్ ఐ వాంట్ టు మెన్షన్ 2 షార్ట్స్, 2 షార్ట్స్ మెన్షన్ చేయాలనుకుంటున్నాను. ఐ డోంట్ నో హౌ యూ డెడ్ ఇట్, బట్ మైండ్ బ్లోన్. ఒకటి వచ్చేసి, మీ అబ్బాయి వచ్చి అమ్మకి ఎందుకు చెప్పలేదురా అనగానే, జనరల్గా యాక్టర్స్ ఐస్తోని, ఫ్రంట్ బాడీతోని, ఎక్కువ ఎక్స్ప్రెషన్స్తో చేస్తూ ఉంటారు. మీరు వెనక్కి తిరిగి యాక్టింగ్ చేసేస్తున్నారు, అంటే ఆ బాడీని అలా తిప్పేస్తూ చేయడం, ఇట్ వాజ్ గ్రేట్ సార్, అదొకటి. అండ్ ఐ వాంట్ టు మెన్షన్ వన్ మోర్. మెడికల్ ప్రొఫెషనల్ మీతో మాట్లాడుతూ ఉంటాడు, నేను చెప్పను, అంటే ఇంకా థియేటర్స్లో ఉన్నట్టు చెప్పను, బట్ మీరు తల అడ్డంగా ఊపుతూ ఉంటారు, ఆ ఎక్స్ప్రెషన్ ఏంటో తెలియదు, ఆ టైంకి నాకు నిజంగా గూస్ బంప్ సార్. I felt very great. Awesome, sir. I'm a fan. Thank you once again for coming to bless us, ABCD. Okay. And ABCD సినిమాని ప్రజెంట్ చేస్తున్న సురేష్ బాబు గారికి
అంటే చాలా తక్కువ అంటే ఆయనకు చాలా కాన్ఫిడెన్స్ ఉంటాయి కాబట్టి రారు. బట్ ఈ సినిమాని స్టార్టింగ్ నుంచి ట్రావెల్ చేస్తూ ఒక మంచి సపోర్ట్ ఇస్తూ ఆయన ఇచ్చిన ఏదైతే ఉందో ఐఎమ్ వెరీ హ్యాపీ, వెరీ ప్రౌడ్ సార్ ఫర్ యూ టు బీ ఇన్ ద పార్ట్ ఆఫ్ ద ఫిల్మ్. అండ్ అల్లు అరవింద్ గారికి కూడా ఆయన ఇచ్చిన గైడెన్స్కి అంతా కూడా చాలా థ్యాంక్స్ సార్. ఇప్పుడు సినిమా గురించి మాట్లాడకంటే ఒక ఇద్దరు గురించి నేను మాట్లాడాలి నా లైఫ్లో ముఖ్యమైన వాళ్ళు. మై బ్రదర్ శ్యామ్. అంటే తను బ్రదర్ అంటే అన్నే కాదండి, తమ్ముడు. ప్రతి వాళ్ళ ఇంట్లో అన్నయ్యలు తమ్ముడికి సపోర్ట్ చేస్తారు. బట్ నా లైఫ్లో మా తమ్ముడే మా అన్నయ్య. లవ్ యూరా. అలాగే రాజ్ నా బెస్ట్ ఫ్రెండ్, ప్రతి విషయంలో ఇప్పటివరకు నాతో పాటు ట్రావెల్ చేస్తూనే ఉన్నాడు. ఇంకా థ్యాంక్ యూ సో మచ్ రా. థ్యాంక్స్ అమ్మా, థ్యాంక్స్ ఫర్ సపోర్టింగ్ అండ్ థ్యాంక్ గాడ్, థ్యాంక్ మై అదర్ ఫ్యామిలీ మెంబర్స్, థ్యాంక్ యూ. సినిమాకి వచ్చేసరికి కొంచెం టెన్షన్గా ఉంది బట్ మాట్లాడతాను, సారీ. దెర్ ఆర్ ఒక 5 సూపర్ హీరోస్ ఉన్నారండి, సీక్రెట్ సూపర్ హీరోస్ సినిమాకి. ఐ వాంట్ టు టెల్ అబౌట్ దెమ్. ప్రతి సినిమాకి ఒక బ్యాక్ బోన్లో ఉంటారు వాళ్ళు సపోర్ట్ చేస్తారు. నాకు ఈ 5గురు చాలా క్రియేటివ్ సపోర్ట్ చేశారు. దాంట్లో ముఖ్యంగా బివిఎస్ రవి గారు. సార్, ఐ రెస్పెక్ట్ యూ లాట్. ద క్రియేటివ్ ఇన్పుట్స్ యూ హ్యావ్ గివెన్ ఆర్ గ్రేట్, థ్యాంక్ యూ సో మచ్. అలాగే పవన్ సాధినేని, లవ్ యూ పవన్. నాకు ఈ సినిమా జరిగే టైంలో యు ఆర్ ఎ ఫ్రెండ్, బట్ ఇప్పుడు యు ఆర్ మై బెస్ట్ ఫ్రెండ్, లవ్ యూ. అలాగే వాసు వర్మ గారు రెస్పెక్ట్ యూ లాట్ అండి. ద వే యూ గేవ్ ద క్రియేటివ్ ఇన్పుట్స్, థ్యాంక్ యూ సో మచ్. అలాగే క్రిష్ చైతన్య గారు, వెంకట్ సెట్ బ్రో, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ ఆల్. కొంచెం కెన్ హ్యావ్ సమ్ వాటర్, సారీ. వీళ్ళందరికీ చాలా థ్యాంక్స్. జై బన్నీ. నెక్స్ట్ కమింగ్ టు మై టీమ్ అండి, క్రూ ఆఫ్ ఏబిసిడి. దీనికంటే ముందు థ్యాంక్స్ శ్యామ్ గారు, థ్యాంక్స్ ప్రసాద్ గారు, థ్యాంక్స్ విప్లవ్ గారు ఫర్ యువర్ గ్రేట్ సపోర్ట్ టు ద ఫిల్మ్, థ్యాంక్ యూ సో మచ్, వి రెస్పెక్ట్ యూ లాట్. అండ్ టీంకి వచ్చేసరికి రైటింగ్ టీం గురించి మాట్లాడండి. ఫస్ట్ దెర్ ఈజ్ కాశీ, క్రియేటివ్ కాశీ. ఆయన ఎందుకు క్రియేటివ్ కాశీ అని పిలుస్తామంటే హీ హ్యావ్ లాట్స్ ఆఫ్ ఐడియాస్. హిల్ కమ్ విత్ ఏ ప్రాబ్లం, ఏ సిచ్యువేషన్ ఉన్నా హిల్ కమ్ విత్ అన్ ఐడియా. అండ్ లవ్ ద జర్నీ కాశీ గారు. అండ్ వెరీ సూన్ యూ హ్యావ్ టు బికమ్ డైరెక్టర్. ఐ లవ్ ద స్టోరీ యూ హ్యావ్, గ్రేట్. అండ్ అలాగే సుధీర్ వర్మ, ద క్వర్కీ డైలాగ్స్, క్వర్కీ రైటింగ్ నీది చాలా నచ్చింది నాకు, థ్యాంక్ యూ సో మచ్. నెక్స్ట్ మా ఆర్ట్ డైరెక్టర్ వర్మ గారు. అంటే ఆయన ఎటువంటి సిచ్యువేషన్లో ఉన్నా కూడా ఆయన ది బెస్ట్ సెట్స్ ఇచ్చారు మాకు, ద బెస్ట్ ప్రాప్స్ కానీ ఇవన్నీ కూడా హీ హ్యావ్ టేకెన్ కేర్ వెరీ వెల్, థ్యాంక్స్ సార్. అలాగే లిరిసిస్ట్లు కానీ భాస్కర్ భట్ల గారు, కేకే గారు, తిరుపతి జావన అండ్ జోడా శాండీ, ఏబిసిడి ట్రాక్, ఆల్ వెల్, సూపర్బ్. అసలు మెల్లమెల్లగా నెక్స్ట్ రేంజ్లో వెళ్తా ఉంది. ఇట్స్ యూఎస్పీ ఆఫ్ అవర్ సినిమా అంటున్నారు, థ్యాంక్ యూ సో మచ్. అండ్ అలాగే సింగర్స్ అందరికీ థ్యాంక్ యూ సో మచ్. ఫైట్ మాస్టర్స్, విజయ్ మాస్టర్, జోషో మాస్టర్ అందరికీ థ్యాంక్స్ అండి. డైలాగ్ రైటర్ కళ్యాణ్ రాఘవ్ ఈజ్ ట్రావెలింగ్ విత్ మీ సిన్స్ 4 years అండి. ఇప్పటికి 2-3 బాండ్ స్క్రిప్ట్స్ రెడీగా ఉన్నాయి నెక్స్ట్ చేయాల్సినవి. హీ అండర్స్టాండ్స్ మీ వెరీ వెల్ అండ్ హీ అండర్స్టాండ్స్ ద సబ్జెక్ట్ చాలా క్లియర్. ఇంకా మంచి అవుట్పుట్ ఇస్తూ ఉంటాడు తను. థ్యాంక్ యూ కళ్యాణ్ ఫర్ బీయింగ్ ఇన్ ద ఫిల్మ్. నెక్స్ట్ వచ్చి మా ఎడిటర్ నవీన్ నూలి. హీఈస్ మై ఇండస్ట్రీ ఫస్ట్ ఫ్రెండ్. తను ఈ సినిమాకి రావటం, సినిమాని షేపప్ చేసిన విధానం, రీసెంట్గా జెర్సీ కూడా చేశారు. హీస్ వండర్ఫుల్ విత్ హిస్ వర్క్. థ్యాంక్ యూ నవీన్, హోప్ యు ఆర్ హియర్, థ్యాంక్ యూ సో మచ్. అలాగే డైరెక్షన్ డిపార్ట్మెంట్, థ్యాంక్ యూ సో మచ్. డైరెక్షన్ డిపార్ట్మెంట్ స్ట్రాంగ్గా ఉంటే మూవీ ఈజ్ అంటే అది ఎంత బాగా వస్తుందో చెప్పడానికి మా సినిమా నిదర్శనం. మా గోపి గారు కానీ, మా గిరి కానీ, చందు, సూపర్ స్టార్ చందు అలా పిలుస్తూ ఉంటాను నేను. అండ్ లావణ్య, నెక్స్ట్ మిస్ అయిన వీళ్ళందరికీ ఇంకా ఎవరైనా మిస్ అయి ఉంటే మాత్రం థ్యాంక్ యూ సో మచ్. ఐ లవ్ యూ ఆల్ ఫ్యూచర్ డైరెక్టర్స్, థ్యాంక్ యూ సో మచ్. అలాగే
background music, Shravan. You did a wonderful job. You all will love it in the theaters, the background music and everything. అలాగే కమింగ్ టు మ్యూజిక్, నేను ఫస్ట్ ఓ ఫంక్షన్లో చెప్పినప్పుడే చెప్పాను దట్ శాండీ ఈస్ గోయింగ్ టు బి ద మోస్ట్ వాంటెడ్ మ్యూజిక్ డైరెక్టర్స్ ఆఫ్ తెలుగు ఇండస్ట్రీ అని. నౌ ఇట్స్ ప్రూవ్డ్ అండ్ 25 millions ఫర్ మెల్లమెల్లగా అండ్ ఆల్ టుగెదర్ అన్ని సాంగ్స్కి ద వే యూ గేవ్ మ్యూజిక్ వండర్ఫుల్. ఇట్ విల్ బి మెమరబుల్ ఆల్బమ్ ఫర్ ఆర్ టీమ్. జై బన్నీ, బన్నీ జిందాబాద్. నాకు కొంచెం టెన్షన్గా ఉంది, నేను సంజీవ్ రెడ్డి గారు సీరియస్ గా అర్థం అవుతుంది. ఇట్స్ అ డ్రీమ్ కమ్ ట్రూ మూమెంట్ ఫర్ యూ. సో అందుకే కొంచెం మాట్లాడుతుంటే అలా తడబడుతున్నారు అని చెప్పి. నాలుగు ఎండిపోతుంది, కాళ్ళు ఉలుకుతున్నాయి, అన్ని ఏవో జరగకూడదు అన్ని జరుగుతున్నాయి. బట్ ఐ హ్యావ్ టు స్పీక్, ఐ విల్ స్పీక్. థ్యాంక్ యూ. నెక్స్ట్ వచ్చి ఇంకేమైనా మిస్ అవ్వలేదు, ధీరజ్ ద వే యూ హ్యాండిల్ ద ప్రొడక్షన్, ఇప్పుడు ఏదైతే ప్రమోషన్స్ హ్యాండిల్ చేస్తున్నావు, యు ఆర్ రియలీ గ్రేట్. ఎప్పుడు ఏ టైం కూడా ఏ ప్రాబ్లం క్రియేట్ చేయలేదు ధీరజ్. థ్యాంక్ యూ సో మచ్ ధీరజ్. నెక్స్ట్ కమింగ్ టు అవర్ ప్రొడ్యూసర్స్, అంటే శ్రీధర్ గారి గురించి నేను చెప్పాలి. ఆయన గురించి చెప్పే ముందు నా పర్సనల్ విషయం ఒకటి చెప్తాను. ఐ డోంట్ హ్యావ్ ఎ ఫాదర్, నా లైఫ్లో ఫాదర్ లేరు. బట్ వెన్ ఐ మెట్ హిమ్ 6 years బ్యాక్, ఆయనతో పాటు ట్రావెల్ అవుతున్నప్పుడు, ఆయనతో పాటు ఉంటున్నప్పుడు, ఆయన గైడ్ చేసిన విధానం, ఇవన్నీ కూడా ఐ ఫెల్ట్, నేను ఆయనకు ఆల్రెడీ చెప్పాను, నన్ను పెద్ద కొడుకులాగా అనుకోండి సార్. థ్యాంక్ యూ సో మచ్ శ్రీధర్ గారు ఫర్ సపోర్టింగ్ మీ. అలాగే యష్ రంగనేని గారు యూకేలో ఉన్నారు, యు ఆర్ వాచింగ్ దిస్ ప్రోగ్రామ్. ద వే యూ సపోర్టెడ్ ద ఫిల్మ్, ద వే యూ గేవ్ ద సపోర్ట్ అండ్ కాన్ఫిడెన్స్ టు మీ, థ్యాంక్ యూ సో మచ్ సార్. నౌ మై రియల్ లైఫ్ హీరో, దెర్ ఇస్ అ రీజన్ ఫర్ దట్, ఐ విల్ టెల్ యూ. అల్లు శిరీష్ గారు. ఆయన గురించి చెప్తాను, బాగా చెప్తాను, చెప్పాలి, నా బాధ్యత, దాన్ని ఏమంటారు, కసి. ఎస్, ఆయన ఈ సినిమాకి ఎవరికైనా అవకాశం ఇచ్చి ఉండొచ్చు, అంటే ఒక ఎక్స్పీరియన్స్ ఉన్న డైరెక్టర్ ఇచ్చి ఉండొచ్చు. బట్ ఒక కొత్త డైరెక్టర్ని, నాలాంటి డైరెక్టర్ని ఇండస్ట్రీకి పరిచయం చేద్దామన్న ఒకే ఒక ఉద్దేశంతో నన్ను ఇంట్రడ్యూస్ చేశారు. థ్యాంక్ యూ సో మచ్ సార్. దిస్ ఇస్ ద రీజన్ ఐ కాల్డ్ యు ఆర్ మై హీరో, లైఫ్ లాంగ్ హీరోగా ఉంటారు మీరు నాకు. వన్ మోర్, ఓకే. శిరీష్ గారి గురించి ఆల్రెడీ నేను ఇంతకుముందు ఫంక్షన్లో చెప్పాను, శిరీష్ గారి గురించి మళ్ళీ చెప్తాను. ద వే ఒకసారి షూట్ జరుగుతూ ఉంది, ఒక ఇంపార్టెంట్ మాంటేజ్ జరుగుతూ ఉంది, మేమందరం ఆ మూడ్లో ఉన్నాము. అక్కడి నుంచి ఒక ఇద్దరు పోక్రీలు రుక్షర్ని కామెంట్ చేసుకుంటూ వెళ్ళిపోయారు. మేము ఆ టెన్షన్లోనే చూసుకోలేదు. బట్ శిరీష్ గారు మేడ్ షూర్ వాళ్ళని వెనకాలకి పిలిపించి వాళ్ళతో రుక్షర్కి సారీ చెప్పించి మళ్ళీ పంపించారు. దట్ సేస్ యువర్ క్యారెక్టర్ సార్. గ్రేట్ సార్, గ్రేట్ వర్కింగ్ విత్ యూ. అండ్ ఆయనతో చాలాసార్లు హ్యాంగ్ అవుట్ అవుతాను, అంటే ఆయనకు A to Z ఆఫ్ ద మూవీ సినిమా గురించి తెలుసు. అంటే కలిసిన ప్రతిసారి ఐ ట్రై టు లెర్న్ సంథింగ్ ఫ్రమ్ హిమ్. సార్, మిస్సింగ్ యూ దీస్ డేస్. పోస్ట్ ప్రొడక్షన్ మళ్ళీ మిమ్మల్ని కలవాలి, మీతో పాటు ట్రావెల్ చేయాలని ఉంది. అలాగే చెప్తా అన్న, హీఈస్ మై ఇన్స్పిరేషన్. జై బన్నీ. థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. థ్యాంక్ యూ. సంజీవ్ గారు నాకు థ్యాంక్స్ చెప్పడం మర్చిపోయారు. థ్యాంక్ యూ.